హాయ్ అండి, నమస్తే. నేను మీ ఉషా కిరణ్. ఈరోజు ఈ వీడియోలో నేను తెలుగు రుచిలో పార్టిసిపేట్ చేసినప్పుడు నాకు ఈ సన్ ఫ్లేమ్ రోటీ మేకర్ ఇచ్చారండి గిఫ్ట్గా. కాస్ట్ వచ్చేసి 2295 ఉంది. సో అది అన్బాక్సింగ్ వీడియో చేస్తున్నాను. చూద్దాం ఎలా ఉంది ఈ రోటీ మేకరు. దీనిలో రోటీస్ చేస్తే ఎలా వస్తాయో ఏంటో చూద్దాం. నేను కూడా ఫస్ట్ టైమేనండి చేయడము. చూద్దాము. ఇలా లోపల వారంటీ కార్డు ఉంది, 2 years ఇచ్చారు. ఇది ఇలా కవర్ తీసేసి 3 pins ప్లగ్ ఇచ్చారనమాట దీనికి. ఫస్ట్ దీన్ని ఇలా పెట్టేసుకొని ప్రీహీట్ చేసుకోవాలన్నమాట. 5 minutesకి మనకి ఇట్లా లైట్ వెలుగుతుంది చూడండి. ఆన్ చేయగానే అది టెంపరేచర్ సెట్ అయిపోయి ఆటోమేటిక్గా ఆఫ్ అయిపోతుంది అనమాట. కరెక్ట్ టెంపరేచర్ వచ్చినప్పుడు మనం ఈలోపు పిండిని ఈ విధంగా కలుపుకొని బాల్స్ లాగా చుట్టుకొని ఇలా ఫ్లాట్గా చేసుకొని పెట్టుకుందాము. అదేవిధంగా మిగతా అన్నీ కూడా చేద్దాం. చూడండి, టెంపరేచర్ కరెక్ట్గా సెట్ అయిపోగానే ఆఫ్ అయిపోయింది లైట్. అంటే ఇప్పుడు మనం రోటీస్ చేసుకోవచ్చు అనమాట. ఇట్లా పొడి పిండిలో ఒకసారి అప్లై చేసుకొని మరీ సెంటర్కి కాకుండా ఇలా పెట్టి ఈ విధంగా ప్రెస్ చేసుకోవాలి. చూడండి ఇలా. ఇప్పుడు మనం ప్యాన్ మీద ఎలా అయితే తిప్పుకుంటూ కాల్చుకుంటామో ఆ విధంగా కాల్చుకోవడమే. రెండో వైపు కూడా ఫ్లిప్ చేసుకోవాలి ఒక 10 seconds తర్వాత. చూడండి, మీరు ఇక్కడ కావాలంటే ఆయిల్ కూడా అప్లై చేసుకోవచ్చు, నేనైతే వేయలేదు. చూడండి, ఇలా రెండు వైపులకి కాల్ చేసుకోవటమే. దీన్ని ఇలా లిడ్ క్లోజ్ చేస్తే బాగా పొంగుతూ వస్తుందని ఆ బుక్లెట్లో ఇచ్చారండి. బట్ నాకైతే పొంగలేదు. బట్ చపాతీలు అయితే మెత్తగానే వచ్చినాయి. చూద్దాం, నెక్స్ట్ టైం మళ్ళీ ఇంకా పొంగే విధంగా చేయడానికి ట్రై చేద్దాము. ప్రజెంట్ అయితే ఇలా వచ్చిందండి. నేను ఫస్ట్ టైం చేస్తున్నాను. సో పిండి ఎలా కలపాలో చూద్దాం. రోటీ మేకర్లో రోటీ చేయడానికి పిండి వేసుకొని ఇలా సాల్ట్ వేసేసుకొని గోరువెచ్చటి నీళ్ళు కొంచెం కొంచెంగా కలుపుకోవాలి. మనకి రోటీ మేకర్లో రోటీ చేయటం అయితే ఖచ్చితంగా మనకి పిండి కలుపుకోవటంలోనే వస్తుందండి. మామూలుగా మనం చేసే చపాతీలకి పిండి కొంచెం గట్టిగా కలుపుతాం. జనరల్గా మనం ఇలా టచ్ చేసినప్పుడు చేతికి అంటుకోకూడదు పిండి అనేది. కానీ ఈ రోటీ మేకర్లో చేయటానికైతే చపాతీకి మనం చాలా సాఫ్ట్గా ఇంత అంటుకునే విధంగా వేళ్ళకి కలుపుకోవాలి. ఎక్కువ వాటర్ వేసి కొంచెం ఆయిల్ కూడా వేస్తున్నాను. ఇంత మెత్తగా కలుపుకొని దీన్ని ఇలా మూత పెట్టేసుకొని ఖచ్చితంగా 1/2 hour పాటు పిండిని నాననివ్వాలి. ఆ తర్వాత ఇందాక చూపించిన విధంగా రోటీస్ చేసేసుకోవటమే. అంతేనండి. ఈ వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఉషా కిరణ్స్ కిచెన్. థ్యాంక్స్ ఫర్ వాచింగ్.